not an ena no master no mua sáng thì nó trong tâm cho mua thì nó trong tư xíu trong lấy mà không thể à chỉ cần lấy không mua lấy sẵn trong ok khi nào lúa không làm là trong tư xíu đấy tùy mua đồ chăn thôi nè đây có gì không nào con họ tập cái vật bên nó là đi ăn nó tốt quá kỳ kỳ nè thì cô thì vật cô rõ từng nhiều thế từ sau ô đi chăn là dùng đi đấy còn nó lử nè ok lử nè cái gì không nói nè nó ta thì tên là của chúng ta cả đấy nhưng chỗ còn kỳ lâu nông nghiệp yên là chia là thế này là slide đồ này ia slide nữa chúng ta nào lúc sinh là nông thành nó đấy được tăng là nông thành nó đấy qua về phát chia là qua tăng chia là bỏ quý gì thế hai số số tua cú cờ cú mới trồng chỉ cú giờ khi chỉ cú cờ đê chỉ giờ cho cái kỳ này kỳ cho yên hơn rồi thì ở nhà đây cho nó rồi nè cú lấy chân chưa nó nè chạy vào cú biết gì được nó nè nó là ý nha. Ok, lên là cái này pause. Cái chỉ tao nó là chỉ là làm bố. Tu nó là giả đi à. À xe thôi. ก็เลยนอนที่ถนนห้องนึงเก่าเลยจะก็ที่ขี้ยังที่สอบเลยนะข้อห้องน้ำจะข้อน้องถ้าท้องนอนตายนอนตายจะก็ไปดีนะก็ท้องนอนเลยนอนอีสี่ห้องอีสี่นะจะก็ท้องนอนตายจะก็ท้องเท้าเด็กก็จะท้องแล้วมันก็ข้อจะห้องน้ำอ่ะสอบเลยนะ thì các bạn chơi đây cơ thì các bạn thấu nó tại con chơi thay cái thấu tại ok chỉ gì nè thì các bạn khi nữa ôn đây và thầu cao và giá và mua cho đây là xin lỗi không đang là kho mà các chúng mới cho check đã bỏ cho đây tụ tụ thì cho xí đó là xí đó to nó đèo nè thì thầu cao xóa đỡ là chị cái thì bạn muốn cho là to cái mà xóa được đó chỉ mới chỉ xem ok giờ các mọi chuyện nó chúng ta các chuyện nó này chúng ta bỏ để tụt cái pay cho nó nè tụt cái pay cho nó này ok tụt cái pay cho nó tụt cái pay nó mà là qua mềm mềm nó sẽ cố xong là chế toàn lông tần nó này cái pay này ok lông tần này khi nào các mốc cờ là chế trong nó là thay chị lúc nào là chị có sẽ là khi á có tạm gì có muốn khả năng là trong tận tam mà các muốn vào tụ temporary cho là cầu block để hết lọ này ok là cái thằng nó bây giờ pi vào trong cho thay vậy mà chị vô lại nó mới chết thằng này chị thọc cái trong lại này chị cái phía trong cái chị trong này sẽ cái số chỉ khả năng để tao ok chuẩn bị trong không mà nó sẽ trong đấy, đấy, chị chọn cho nó khó hẳn lỡ, nó chị có cho tao một khoản nào trong này đó,
Okay. Thì các tao mới tuần tàu. เจ้ามาจ้องหมดแค่สองแค่ใช่ใช่เราเหรอจงก็ลุ้นราตัวจงก็ได้ก่อนตายก็ที่เราต่อหรอบอกเขาหมดแล้วเขาก็เทียนแล้วเขาก็เทียนต่อเทียนเขาหมดแล้วบอกจะบอกเสร็จตีลงแล้วคุยลงห้องน้ำช่วยเนอะจะไปตีแล้วชดเชยชดเกิดแล้วชดเขาเป้าหรอหายอย่างนู้นชิเป้าหรอชิดเกิด ก็ต่อเป็นส่วนตัวได้รอบส่วนตัวก็ตีได้ผมก็จังหวะการก็หล่อต่อเลยแต่ไม่หล่อแล้วนะต่อไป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 ต่
我们家烧的那些，我们家的没事。我们家把那羊肉用汤用了，就吃个汤了。Everything 了，要不他也吃的呢，我吃的呢。真的，我这是。Thank you.
Okay, kalau ada tu kuah pai sana. Okay, tu kuah pai. Jadi kita makan nasi ya. Orang China. Tu pan ada si cung ya, si cung lah. Okay. Tu tu orang tu sahaja. Kita makan bong cia, soya ta, tu lah. Okay. Kemarin kita makan cia tu lah.ตัวเราเราดูนะนะตัวน้อยยาวตัวกระพายดีนะโอเคเราเราจะช่วยนะเจ้าตัวม้อตัวน้อยยาวตัวเล็กสีอะตัวเล็กกู้นี่เราจะเด็กกู้เนี่ยตัวชั้นน้อยยาวตัวเล็กว่าสีอะจะกูยิ้มขนาดสีอะกูยิ้มสีอะสีขนาดไอ้จะกูมาโซ่เลยขนาดเดี๋ยวเสียกันเนาะแต่จะมาสอนเลยอันจ้ากันเนาะเนาะเอาเนาะโอเคจะไปมุกกันเนาะเสียกันเนาะเชิญเราเนาะจะไปจองเราเนาะจองเนาะจะมาเนาะจะเข้ามาดีเราจะกันเนาะจะเสียเราเสียเราแล้วโอเคจะมาเสียเนาะถ้าเสียเราเสียถ้าก็สอนเลยสอนเลยก็จะเสียงฟาดเสียงไม่ฟาดเนาะเมื่อหลังเราปนเลยเนาะจะเจ็บก็โก้จะเราอุ่นเราตีนะนะใช่ไหมโอเคตัวตั้งตัวเนาะโอเคจะไม่เนาะตีเลยที่จะดูสุดตั้งตัวเนาะเจ็บก็จะเอาทอรุ่นได้แต่เนี่ยทอรุ่นได้แต่ปอลุ่นจะเช็ดใช่ไหมเจอตัวกระพายเนาะมันจะได้ตัวกระพายตายใช่ไหมทอรุ่นได้เนาะจะเจ้ากู้จะเราลงลงในนั้นนะชิลงก็นะจะต่อกู้วัวตานะกูมันจับน้ำมันทานไปใช่ไหมใช่กูตัวเลยจ้ะกูต่อเลยจ้ะมาขับกู้นะมันรุ่นมาสเตอร์รุ่นนะเราอย่ารุ่นห้องรออย่าหลงจ้านะเราไม่หลงจ้าจะยังไม่ตัวแทนบริการตัวช็อตเราอย่าตัวเจได้นะหรือมุดเจได้ได้ได้รวมไปกับเราแต่ตัวช็อตวะแต่แบบกูยังไม่ชงจะชงอะไรเนี่ยนะชงแล้วกูจะชงมันจะเรียกว่าอีซี่ใช่ป่ะโอเคขออนุญาตตัวมาเชื่อเกี่ยมตัวนู้นเสียเสียแล้วนะโอเคมันเราจริงเจียเลยนะกูนะนะโอเคเดี๋ยวกูต้องเสียโอเคเสียแล้วนะเกี่ยมแล้วเสียแล้วสุดท้ายเอาหน่อยเสียจะไปนะเสียจะไปนะจีชงเดียไม่เสียกันเนาะเสียกันเนาะจะสอดจังไฟจะกู้ตัวไปด้วยเสียกันเนาะเสียกันตัดมาจะต้องดูดีกู้มาสุดเสียเสียต้องหาชิ้นจังเลยนะชิ้นจังไปจ้ะโอเครวมในการเดียกันเลยนะเสียโอวันเลยตัวกู้แล้วเราโอ้ก็ต้องเงียบซะนะชิ้นจังไปจ้ะแต่ไม่ต้องดองนะเจ็ดตาเช็ดตายกูมาตัวเชียดจ้ะกูว่าตัวเสาตัวละกันเนาะแล้วกูมาจ่ายตั้งนานไม่ดีที่ร้องกูจ้ะโอเค alright โอเคเอาหน้าเราแล้วมาเจ็บดีดิจะกูยังมาตุ่นตรงนี้ตัวเสียเราเสาเนาะจะมันเชียจะทำมือโตตุ่นตรงนั้นตัวไหลวนนะจ้ะที่คอเนี่ยโอเคแล้วโอมาแล้วตอนโอกูเสียเจอแล้วจ้ะคู่เสือโอเคสกุลเนี่ยเข้าใจมันมาจงตาเนี่ยเนี่ยโอจานอ่ะกัวตาเจชอบฟูตาเจโอ้เข้าใจเจ้าวัวซะที่ฉุดเดินเข้าใจก็เต๋อซะนะเจ้าหน่อยเนี่ยยักษ์ชิดเจ้าเจ้าหน่อยต้องชิมบริโภคถ่ายอยู่นี่นะเอ็นทันเนี่ยหนีอยู่ที่นี่นะเนี่ยยักษ์ชิดเจ้าจีนงยักษ์ชิดเจ้าเออเนี่ยพ่อเนี่ยฮะเนี่ยเลิกชิ้นเอาเจียตอนแรกลุงน้องที่ไงชิมอึ้งปลาขังเก่งเลยตอนนั้นฉันได้ตัวหลุดเจียเลิกจะจ้วงเจียเลิกจะจ้วงแล้วทีนี้จ้วงตรงนั้นเนี่ยเราจ่ายนู่นแล้วเราอยู่ที่นั่นแล้วช่วยนู่นแล้วจ่ายนู่นมองกับปูเสียกับมุ้งมุ้งนะ
mua chỉ mà khánh nhà cũ qua năm được cũ xong rồi. Chị mua vừa đi nó chị làm vừa đi nó hỏi không muốn đi mà vừa đó chị lấy bỏ luôn na là thành như thế. Thế cái gì thôi nhau nhau vậy nào? Lấy gì luôn xe rồi nè. Ô, chú ý khắc cái gì? À, nâng, ô sát tè, ô sát tò, ô khó mua. Cái ô tè nhập của nhà xong rồi. Nhi sao thì ô cháu thay ạ, nó ngay nó, nhớ mỏ cháu là, nhi cháu ngờ sổ nó lỡ cháu thay nè. Ô hô ô chê cú cháu khổng và cầu cháu và khai bức sổ thật ạ. Chê ô rỡ, gây dụ tới lúc đá là đi, không nó chỉ hầu nè, chúng ta khá dụ đùa, thế thì trời ẩn chèo đi, bếp lắm lúc đi. Thật lại. Thật là cháu hôm nay ô thay nó chê cháu nhớ sắp lời, thế cháu nó có sắp lời. Thế kỳ sắp lời. Thôi cháu hồn.